จอดนะพี่น้อง สงสัยให้แล่นเลนเดียวติ มีเจ้าหน้าที่ให้หยุดจอดไว้ แสดงว่ามีการก่อสร้างเด้อเนี่ยพี่น้อง ไกลมาจากศาลเจ้าปู่ภูสวรรค์แป๊บหนึ่งนี่นะ ก็จะมีการก่อสร้างเนี่ย เขาให้แล่นเลนเดียว เราไปได้บัดนี้นะ เบิ่งก่อนเด้อ เบิ่งก่อนเด้อ เป็นซะไดพี่น้อง นี่นะ นี่นะ พอสิไปเลนได้บัดนี้นะ ก่อสร้างหม่องนี้ เอาไปเลนพุ้น หังฮี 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 ค่อยไปค่อยมาเด้อพี่น้อง ขวามือนี่เป็นหน้าผาจะเฮ็ดเด้นะพี่น้อง โอ้ บัดได้อะ ให้แล่นทีละฝ่ายหม่องนี้นะ มีเจ้าหน้าที่เบิกอยู่ตลอด นี่นะ หม่องนี้เด้อพี่น้องเด้อ ค่อยไปค่อยมาเด้อนี่นะ เพิ่นสิขยายถนนติหรือซะได นี่เด้อ ถ้ามาจากเมืองเลยนะครับ ผ่านศาลเจ้ามานิดเดียว ศาลเจ้าปู่ภูสวรรค์มานิดเดียว ก็จะมีการก่อสร้างนะพี่น้องนะ ให้ค่อยไปค่อยมา ถ้าเรามาจากทางภูเรือก็ก่อนถึงศาลเจ้านิดเดียว ให้ชะลอชะลอ เขาจะบอกว่าเขตก่อสร้างอยู่ วันนี้สิ้นสุดเขตก่อสร้างแล้วนี่นะ โค้งนี้ก็งามพี่น้อง ในโค้งนี้นะ นี่นะ งามจริง โอ้ เพิ่นชำนาญงาน เพิ่นก็แซงค่อยแล้ว แล้วก็ค่อยไปค่อยมา โอ้ ผู้ใดขี่อูอยู่ข้างหลังวะ มีเป้นอน มีอูอยู่ข้างหลัง ดีแท้รถคันนั้นนะ ภูเรือ 24 กิโลครับผม อันนี้น่าจะเป็นเขตไหนเนี่ย เขตเมืองอยู่เหรอ เขตภูสวรรค์อยู่เหรอเนี่ยพี่น้อง ตรงนี้ก็จะชันทิลี่ทิลี่นะ ถ้าฝนตกนี่ถนนจะลื่นมากเลย ขับรถขับลาก็ค่อยไปค่อยมาเด้อพี่น้องเด้อ นี่นะ ด้วยรักและเป็นห่วง นี่นะ อันนี้ก็สิเป็นสองเลนแล้วเนี่ย จักหน่อยก็สิเป็นจุดชมวิวภูเรือบ้านนอนนี่นะ นี่นะ นี่นะ บรรยากาศก็เป็นดังนี้เลย โอ้ นี่เขตภูเรือแล้วพี่น้อง เข้าเขตภูเรือแล้วนะครับ โอ้ สมกับเป็นภูเรือเนาะ มีแต่ภูแต่ผาอีหลีพี่น้อง รถมอเตอร์ไซค์มาแต่ใดเนาะ ขบวนมอเตอร์ไซค์เนี่ย พุ้นนะ นี่ นี่ โอ้โห พระเจ้าก็มักขี่รถเที่ยวนำภูเขาซะนี้เนาะ ไปเป็นกลุ่มเป็นก้อนกันพุ้นนะ พุ้นนะ แหม ไปเที่ยวได้กันเนาะนี่เนาะ ปะโถ โถ โถ บัดยามเข้าโค้งนะ เอียงทิลีทิลี สุดยอด